다 나왔나요? 네. 이제 저녁 운동은 끝난 건가요? 예. 그냥 오늘은 이제 일과 끝. 고생하셨습니다. 일과가 생각보다 너무 빡세네요. 뭐 하다 보면 익숙해집니다. 평소에는 훈련 끝나고 바로 집으로 오기 가세요? 그쵸. 뭐 딴짓 할 힘이 없어가지고 아. 훈련 다 하고 나면은. 오늘 운동은 다른 날보다 좀 더 잘 된 것 같나요? 뭐 잘 됐다 안 됐다라는 느낌보다는 그냥 딱 컨디션 조절에 중점을 맞춰가지고 잘 한 것 같아요. 네. 근데 이게 대부분 항상 잘 된다고 말할 수 있죠. 대부분이 다치지만 않으면. 좀 삐끗하거나 그런 날은 안 된 날이고 부상만 없으면 다 잘 된 날이긴 해요. 지금 수영이 형도 허리 삐끗해가지고 지금 고생하고 있습니다 지금. 와이프님이 네. 그렇게 만드셨나요? 예전에 저 때문에 이제 갈비 골절이 한 번 났었고요. 근데 이번에는 저 아닙니다. 너야. 어제 저랑 하지도 않았는데 뭔 소리예요. 그 전에 했잖아. 그 전에는 많이 했죠. 네. 화목한 동료의 보기 좋습니다. 수영이 형 때문에 11월에 다리 인대 한 번 나갔었습니다. 내 허벅지. 네, 허벅지 햄스트링 팔. 하나 둘씩 나오는 거 보면은 네. 더 재밌을 것 같습니다. 어떤 거? 부상. 서로가 서로에게 피해야. 평소에도 운동 끝나고 나면 이렇게 힘이 하나도 없이 모든 힘을 다 쓰고 나가십니까? 네, 저희 훈련 시스템상 요령 부리기가 어려워가지고 요령 부여도 힘든 건 똑같아서 네. 항상 힘들어요. 항상 아파요 몸이. 저쪽으로 타죠 먼저. 감사합니다. 성웅이 집까지 가서 마무리 하시는 건가요? 네, 맞아요. 네, 아침에 59 돼 있을 것 같은데. 오늘 마지막으로 몸무게 재셨을 때 몇 킬로 나오셨나요? 아까 전에가 아마 바지 무게를 제외하면 한 59.3 이랬을 거예요. 어제는 운동 끝나고 한 59.56? 이 정도 됐었는데 어제보다 좀 준 거 보면은 내일 더 줄어 있을 것 같긴 합니다. 오늘 또 운동을 많이 해가지고 마지막에 와이퍼님 혹시 주변에서 누구 닮았다는 소리 들어본 적 있으세요? 저 좀 다양하게 나와가지고요. 다채롭게 나오는데 이제
뭐 장동민 닮았다는 소리도 많이 써보고 개그맨. 예. 습관이 있다. 예. 그 뭐지? 그 스님. 아 스님에 나온 친구 2에 나온 스님. 어. 예. 아. 그건 저도 인정. 삭발하면 엄청 똑같더라고요. 그거 유명하죠. 진짜 깜짝 놀랐습니다. 본인이 아니시죠? 아 저 아닙니다. 예. 혹시 유지수님은 그거 밈 아시나요? 밈이요? 저요? 어떤 밈이요? 왜 안성재가 격투기를 하냐고. 그거 잘 알고 있죠. 아 근데 가끔 네. 거울 보면은 닮긴 닮았다. 저도 생각하긴 해요. 길에서 혹시 다른 분들이 오해한 적은 없나요? 한 번 있었어요. 아 진짜로요? 네, 제가 또 와, 근데 레전드네. 격투기 선수기도 하고 유튜브에 좀 나오니까 네네. 당연히 유지수로 알아보시고 이제 인사해 주시나 했는데 셰프님. 그 안성재 셰프님 맞죠? 이렇게 하셔가지고 네. 깜짝 놀랐습니다. 진짜 싫어해. 근데 진짜 너무 모수 한번 웃기다. 가고 싶어요. 모수 한번 데려가 주세요 형. 네. 너무 웃기다. 거의 1인당 40만 원이나 가던데. 한번 안성재 셰프님이랑 커뮤니케이션 한번 해야 되는데. 아니면 그냥 셰프님인 척하고 네. 가서 DC 하나 내놓으라고. 아. 내오라고. 오늘 잘 되고 있나 하면서. 안성재 셰프님 키가 좀 크신 것 같던데요. 아 그래요? 덩치가 좀 있으신 것 같더라고. 덩치는 좀 있으신 것 같아요. 네, 그렇구나. 복싱 하는 거 보니까. 맞아요. 하긴 또 미군 나오기도 했고. 미군 출신. 예. 메카닉 출신이잖아. 영어 하시는 거 보면은 진짜 발음 예. 완전 귀족 같아. 맞아요. 귀족 같으죠. 뭐지 요리 이름 얘기하는 거. 근데 형도 격투기 설명할 때 비슷해요 느낌이. 느낌 있는 것 같아요. 안성재 셰프님이 요리 설명할 때랑 형이 격투기 설명할 때랑. 그래? 예. 기분 좋아지셨다. 초크를 좀 더 이분하게. 다들 좀 더 깊숙이 넣어야지 하면서. 자, 이 기술의 킥은 이건 라수가드 막 이러면서. 라스가. 집에서 연습을 좀 하시나요? 저요? 아니야, 저는 그건 아닌데 제가 이제 PT를 하다 보니까 네, 그런 기술 용어들이 그런 것들은 좀 알고 있어야죠. 원래 이렇게 운동하고 이렇게 가면은 성웅이랑 힘들어서 한마디도 안 하고 가고. 네, 그러니까요. 보통 제가 많이 힘들면은 네. 둘 다 말을 안 하고요. 수영이 형만 힘들면 그래도 대화를 많이 합니다. 근데 이제 예. 그럼 평소 같았으면 오늘도 조용히 집에 가는 그런 구도였나요? 그랬을 것 같아요 느낌이. 아니, 그래도 예전에는 진짜 저나 수영이 형이나 훈련 준비하고 얼마 안 남으면 진짜 침묵이었는데 최근에는 이제 둘 다 괜찮아진 것 같아가지고. 훈련에 좀 익숙해져서. 근데 진짜 힘들면 빨리 그냥 집에 가고 싶은 마음밖에 안 들어서 수건해집니다. 무슨 느낌인지 알 것 같습니다. 혹시 지금 그러시나요? 오늘 따라만 다녔는데 진짜 선수분들 대단하다고 느끼네. 따라만 다녀도 이렇게 힘든데. 선수분들보다 더 헉헉거리시더라고요. 야, 이 바이퍼 TV만큼 또 PD님들도 MMA를 하셔야 되는 거 아닙니까? 그래도 그 운동 짬밥 있습니다 두 분 다. 아 진짜? 고등학생 찍먹. 네. 찍먹. 어떤 MMA 하신 거예요? 네, MMA도 조금 하고 아 이제 이 동생이랑 저랑은 주짓수 체육관에서 주짓수. 옛날에 만나가지고 어디 광명이지? 그 본가가 이제 여수여서 둘 다 그 고등학생 때 연이 닿아서 아직까지. 와 전라도 네, 맞습니다. 여수. 네.
거기 진짜 음식 장난 아니라고. 음식이 진짜 맛있다고. 여수만한 데가 없다고 그렇게. 아, 진짜요? 나중에 바이퍼 TV 한번. 네, 안 그래도 한번 납치할 계획을. 여수 오 마이 갓. 네. 그렇죠. 와 제대로다. 저희 뭐 준비할 것도 없이 그냥 고향 내려가는 날 선수님 모시고. 와 대박. 갑자기 짜파게티 존나 먹고 싶다. 근데 짜파게티도 여수 짜파게티가 더 맛있습니다. 아 진짜 안돼. 2번 끓여 먹고 싶다 갑자기. 제가 오늘 좀 놀란 게 바이퍼 선수님이 워낙 이제 언면도 좋으시고 약간 카메라 켜지면은 마이크 안 비게 하시는 거 알았는데 유지수 선수님이 의외로 의외로 카메라 기질이 있으신데요? 아 진짜요? 네. 아 저도. 네. 알고 계셨나요? 알고 계시죠? 아 제가 좀 네. 그 날마다 좀 다릅니다. 컨디션이. 아. 네, 어떤 날에는 카메라가 눈앞에 있으면 바로 네. 고장 나버릴 때가 있고, 오. 또 어떤 날에는 그냥 평소처럼 괜찮을 때가 또 있더라고. 어. 그 날마다 좀 다른데 요새 그래도 좀 저는 네. 좀 노력을 하는 편이에요. 아. 그래도 제 영상을 조금씩 보거든요. 네네. 보면 아 이때 좀 이런 식으로 얘기할 거, 아 이때 좀 이런 식으로 얘기할 거 좀 하면서 네. 하면은 좀 그래도 도움이 되는 것 같아서 옛날보다는 그래도 괜찮아지지 않았나. 아. 안 그러니 성우야? 아 많이 좋아졌죠. 그래? 네. 근데 사실 저도 그런데 블랙컴뱃 촬영할 때는 오디션 때 카메라가 이렇게 앞에 있는 게 안 익숙하니까 네. 막 말문 막히고 무슨 말 해야 할지 모르겠고 그런 거 많았는데 이제 블랙컴뱃 촬영도 많이 하고 저도 유튜브 하다 보니까 이제 자연스러워지는 거죠 이게 평소 때처럼. 이게 다 방송 짬바 이런 게. 아 그쵸. 수영이 형 UFC 가서 뭐 사진 촬영하거나 그럴 때도 이제 짬이 있으니까 되게 관계자들이 얘 왜 이렇게 잘하냐 이런 말 많이 했고. 오. 사실 안성재 셰프가 유명해지기 전에는 그 유수영 선수님께서 제일 유명하셨죠. 그쵸. 맞습니다. 지금 갭 차이가 너무 멀어져가지고 수영이 형이 UFC 챔피언 하는 거 아닌 이상 극복하기가 힘들 것 같습니다. 챔피언 해야지. 나중에 기회가 된다면 컨텐츠로 한번 보스로 가서. 안성재 셰프님 만나러요? 예. 와 그거 되면 진짜 재밌겠다. 아 너무 좋죠. 예약만 된다면 거기. 진짜 예약을 하고 싶은데도 못해요 지금. 맞아요. 근데 안성재 셰프님도 저를 알고 있지 않으실까요? 아 무조건 알죠. 그렇죠. 그래도 복싱도 하신다고 네. 하셨으니까. MMA 체육관에서 PT 받더라고요. 오. 못할 수가 없어요. 안성재 셰프님 바이퍼 TV 보고 계신다면 한번 초대해 주세요. 묘수로. 와인 색깔 정장 맞춰서 입고 가겠습니다. 멋있다. 좋습니다. 근데 바이퍼 선수님께서는 네. 안성재 셰프님에 대해 좀 잘 아시네요. 아 저 그 흑백요리사를 제가 너무 재밌게 봐가지고 그거 보고 난 뒤도 또 요리에 관심이 생기더라고. 그거 보면서 아 저렇게 뭔가 맛을 표현할 수 있고 뭔가 고지식해 보이잖아요. 네. 셰프님 보면은 실제로 지식이 풍부하고 그러다 보니까 그거 보고 나서 원래 먹방 이런 거 안 찾아봤는데 뭐 음식 유튜버 막 이런 거 찾아보고 그랬었어요. 약간 그런 상을 좋아하시나 보네요. 선수님도 친하게 지내시고. 벨루가상. 벨로가상 맞아요. 저는 여기까지 하겠습니다. 벨루가상이 뭐죠? 돌고래 귀여운 아 돌고래. 돌고래. 아 그럼 다음에 벨루가랑 또 한번 섭외해가지고. 바이퍼 TV. 바이퍼 TV 재밌는데요. 바이퍼랑 너무 잘 어울리는 것 같습니다. 벨루가 꼭 섭외해 주셔야 됩니다. 안 그러면은 케이지에서 PD님 섭외할 거예요 저는.
달달. 그 이번에 야차 선수가 인디어 데이 때 얘기했던 1라운드 300분. 1라운드 300분 저랑 하시는 겁니다. 무제한 1라운드였나? 무제한 1라운드. 진짜 근데 1라운드 300분이면 5시간 아닙니까? 그죠. 그러면 진짜 어떻게 되려나 궁금하긴 하네. 한 명만 죽던가 둘 다 지쳐 쓰러지던가 어쨌든 승자는 나올 거 아니야. 나오겠죠. 예. 그래플러가 유리할 것 같아요. 포지션 한번 잡아놓고 네. 그 옛날에 이제 저 이제 주짓수 하다 보면은 네. 시간 안 맞춰놓고 이제 어쩌다가 장난치다가 이제 주짓수가 이제 스파링처럼 이제 된 적이 있거든요. 네네. 근데 그러다가 이제 서로 탭을 안 치는 거예요. 아. 그러다 보니까 이게 누구 하나가 먼저 포기하지 않는 이상 맞아요. 안 끝나게 되는 거예요. 네네. 그래서 한 30분 스파링 한 적 있어요. 안 쉬고. 서로 막 진짜 탭 안 치려고 막 이기려고. 맞아요. 그거 저 있을 때 아니에요? 너 있을 때 본 거 같은데 저 형 좀 그렇게 많이 하긴 했어. 예. 근데 그렇게 하니까 더 느는 거 같더라고. 주짓수 무슨 벨트까지. 부상했더라 그때. 저는 블루까지. 형 진짜 30분 하는 거 저 봤어요 그때. 아 그래? 예, 아마 쉬는 시간이었던 것 같은데 그때. 블루벨트면 그래도 좀 많이 하셨네요. 그때 이제 거기 UFC였어요. 이 친구랑 저랑 UFC 갈 거라고요. 그러면 MMA 전적도 좀 있으신가요? 아유, 전혀 없습니다. 혹시 그럼 운전하다가 막 네. 시비가 걸려보거나 그러신 적 있으세요? 시비 걸린 적은 한 두세 번 있는 것 같아요. 오. 두세 번? 근데 진짜로요? 이제 네. 예, 두세 번 있는데 뭐 근데 저는 이제 싸우진 않죠. 그죠. 근데 막 무섭게 네. 그 뭐라고 해야 되지? 여기서 이제 막쫙 와가지고 그냥 깜빡이도 안 켜고 들어와가지고 이렇게 방해한다던가 막 그런 식으로 한 적이 좀 많았는데 저는 웬만하면 그냥 깜빡이 켜고 죄송하다고 말합니다. 아. 그렇게 한 세 번, 또 어떤 트럭 타신 할아버지셨는데 네네. 제가 어떻게 하다가 이제 잘못 깨들어가지고 이렇게 화가 나셨나봐요. 창문 내리고 욕을 하셔가지고 네. 아 그럴 때 저도 창문 내리고 죄송합니다. 어. 또 그러면은 화가 좀 풀리시더라고요. 어. 축하하시네요. 저였으면 그냥 무시하고 갔을 것 같은데. 아니 또 그 답답함을 알기 때문에 저도 운전하는 사람으로서 성격이 되게 다 선수분들이 다 성격이 다 좋으신 것 같습니다. 그렇죠. 저희 팀은 대체로 다 좋은 편이에요. 그러니까요. 네. 혹시 성격이 안 좋은 팀도 있나요? 뭐 들어보면은 성격 안 좋은 선수 꽤 많죠. 네. PD님 성우랑 성격이 되게 잘 맞으시더라고요. 이제 살짝 던지면은 네. 바이퍼 선수님 바로 얘기 달죠. 네, 맞아요. 성우이 또 그런 거 과감하게 그냥 얘기해버리거든요. 맞아 원래 사람 자체가 거짓말 잘 못하는 성격이어가지고. 다 나쁜 친구는 아닌데 산타 솔직한 할아버지- 친구여서. 산타 할아버지가 좋아하실 것 같습니다. 네. 사람이 솔직해야죠. 혹시 누군지 여쭤보면은 안 될까요? 아 실명 거론이요. 그거는 제가 나중에 UFC 챔피언쯤 되면은 말했습니다. 알겠습니다. 그러면 그냥 오늘은 그 카톡방에만 올려주시고 알겠습니다. 회원님들을 볼 수 있게 네, 또 돈 낸 사람들한테는 또 서비스 제공해야죠. 매달 990원입니다.
멤버십이요? 네. 아, 그거 자꾸 스파링, 저랑 누구 스파링 찍은 거 저한테 안 보내주고 빨리 가입해서 보라 그런다니까. 저한테 990원 맞아요. 가입해서. 아, 그냥 좀 보내주지. 안 돼요. 그래서 진짜 가입할까 말까 한 적 많은데 아직까지는 안 하고 있습니다. 진짜 구미가 땡기는 거면 가입해야지. 근데 그 지금 본가부터 체육관까지 거리가 생각보다 먼데 네. 왔다 갔다 할 때 좀 불편한 건 없으신지 막 엄청 크게 불편한 건 없는 것 같아요. 저는 수영이 형이 운전을 해주기 때문에 저는 안 불편한데 수영이 형은 어떠신가요? 저는 뭐 항상 즐겁죠. 저희 PD가 일부러 노리고 자꾸 질문해. 네, 가끔 그럴 때 있더라고요. 네. 네, 말씀 주세요. 늦은 시간 운동 끝나고 가면 피곤하잖아요. 네네. 근데 저도 피곤한데 이제 집에 이제 가고 있는데 네. 옆에 있는 성우이가 이제 하품을 쫙쫙 해댈 때 소리 내서 하품을 쫙쫙 해댈 때 쓰기 아주 편한가 보네. 아, 네, 그런 마음이 든 적은 있는데 실제로 편해요. 운전을 잘하셔가지고 승차감이 아주 안락합니다. 그렇죠. 그러니까 조수석에서 두 분이서 가시는데 네. 유지스 선수님이 운전을 하시고 네. 바이퍼 선수님은 하품을 네. 이런 식으로. 네, 근데 이제 보통 이 조수석에 앉는 사람들은 네네. 이 운전자를 배려하는 마음에서 네. 말도 많이 걸어주고 아, 그죠, 그죠. 네. 질문도 많이 던져주고 네네. 졸음운전하지 말라고 그러거든요. 그죠, 네. 우리 성홍이는 너무 편안한 마음에 예. 아직까지는 이제 시합 기간이라 제가 딱히 얘기하고 있진 않습니다. 방금 얘기 다 하신 것 같아요. 아, 그랬나요? 그래도 정말 이렇게 보기 좋은 형제 같은 그럼요. 애틋한 동료애를 그래서 제가 계속 운전을 해야지 하고 있는데 네네. 계속 이게 각이 잘 안 나오더라고요 이게. 근데 진짜 그 시합 끝나면 해야죠 진짜. 그래도 간간히 한두 번씩 이제 수영이 형이 알려주면서 집 갈 때 몇 번 했거든요. 네. 근데 이게 지속이 안 되다 보니까 아직. 근데 시합 끝나고 진짜 해야 돼요. 꼭 말씀하신 거 있으신 것 같은데. 아니 네. 30분 거리인데 네네. 1시간 30분이 걸려버리니까 이제 내가 하는 게 낫겠다 그런 이제 생각이 또 드는 거죠. 장기 투자 하셔야죠. 투자가 이제 되면 이제 올라가야 되는데 그게 이제 잘 되면 좋을 텐데 제가 아직 시속 100을 못 밟아가지고 편하게 가려다가 더 불편해요. 정말 편하게 갈 수도 있기 때문에 예, 위험할 때가 한 번씩 있어서 제가 그냥 불편하더라도 그래도 가기만 할 수 있다면 그래도 제가 가는 게 차량 이스케이프 하면 되지 않습니까? 차량 이스케이요. 와, 그래서 제가 지금 무사고 10년 아니에요. 우와. 무사고. 제가 원래 다른 거는 좀 빨리빨리 넣는데 희한하게 이 운전이 뭔가 좀 저한테 잘 안 맞더라고요 이게. 왜인지는 모르겠어요. 몸치가 있습니다. 몸치 기질이 좀 있어서. 그래도 이제 경기 끝나고 네. 유지수 선수님한테 열심히 배우면서 그쵸. 네. 오토 입력해야죠. 콘텐츠 한번 찍나요? 좋습니다. 바이퍼 운전 연습. 운전. 알겠습니다. 최초로 유지수의 진심이 담긴 욕설을 들을 수 있는. 사실 운전하면서 드라이브 스루를 갈 줄 알면 졸업을 한 거라 생각을 하거든요. 와, 상상만 했는데 힘든데요. 저 그 통행료 카드 넣는 것도 힘들거든요. 유지수 선수님께 제가 드리고 싶은 말이 있는데 네.
바이퍼 선수님이 운전이 은근 자기랑 안 맞다고 본인이랑 안 맞다고 하셨잖아요. 저는 이제 네. 고기를 먹으러 가면은 네. 저는 일부러 고기를 태우거든요. 아. 재밌는 거 뭔지 알아요? 저희 둘이 고기를 먹으러 가면요 네. 수영이 형이 나고 와요. 아 그래서 고기부터 시작해서 운전까지. 예. 아 저는 수동은 안 해봐서. 아 저는 소나타 이상을 안 해봐서 고기를 잘 태워서 이제 그런 식으로 네, 이제 그런 이스케이프를 전략적인 하시나? 네 그쵸. 아 근데 저는 진짜 전략이 아니고 그래서 제가 나름 이제 미안해가지고 고기를 구우려고 한 적이 있어요. 네. 근데 수영이 형이 그냥 내가 구울게 를 시전을 하시더라. 뭔가 비슷하네요 상황들이. 예, 그래서 아 그냥 영- 가만히 있는 게 도와주는 거구나. 그래서 이런 마인드. 그래서 저는 성웅이가 매일 커피 이렇게 사가지고 오거든. 오늘은 제가 샀지만 아 네네네. 항상 갈 때마다 성웅이가 커피 고맙고 미안한 마음이 저 느껴지더라고. 오, 성웅이 항상 네네. 고마워하고 있다 오. 나에게. 네, 그런 표현 때문에 네. 그래서 전 좋습니다. 수영이 형이 저 아마추어 첫 대회 나갈 때부터 네네. 운전을 지금까지 계속 해주고 있어가지고. 아 진짜로요? 예. 우와. 두 분 그럼 처음에 어디서 만나게 되셨어요? 본주지수 군포에서 이제 만나게 됐었죠. 전 성웅이가 네. 전 처음 왔을 때는 잘 모르겠는데 네네. 그 처음 왔을 땐가? 아무튼 기억해요. 네. 얘가 온 지 얼마 안 됐을 때 네네. 진짜 인사성 엄청 바르고. 오 진짜요? 네, 저는 근데 이제 사실 한 2주 나오고 안 나올 줄 알았거든요. 네네네. 운동을 빨리 그만둘 줄 알았어. 네. 왜냐면은 몸이 일단 마르고 몸치 느낌이 좀 있었고 네. 주짓수에 원래 초보자들은 이제 와가지고 스파링 하는 걸 약간 부끄러워 하시는 분들도 많거든요. 그쵸. 네. 그러니까 적응 못 하시고 이제 그만두시는 분들도 많은데 그 성훈이가 그 케이스인 줄 알았는데 계속 나오더라고요. 예, 그러다가 뭐 MMA도 수업도 듣고 그러면서 이제 뭐 1분에 탭을 5번, 6번씩 쳤었는데 네. 근데 지금은 그렇게 탭을 받아내기도 하고 예, 탭을 쳤던 사람한테 뭐 탭을 받기도 하고 막 그렇게 돼가지고 참 놀랍습니다. 예. 처음에 진짜 그만둘 줄 알았는데 저한테 처음 스파링 들어왔을 때도 기억하거든요. 진짜로요? 예. 약간 연인 얘기하는 것 같긴 한데. 그니까요. 네. 약간 점점 바이퍼 점점 딥해지는 것 같아가지고. 예, 아 이게 밤이고 빨간 불빛 앞에 있으니까 지금 약간 분위기가 제가 F여가지고. 아 그래요? 그러니까요. 예, 감성적이어서. 약간 바이퍼 선수님 눈가가 촉촉해진 것 같습니다. 아 아니야. 예, 성웅이가 저는 얘는 극티여서 네 맞아요. 아예 공감을 못 하는 줄 알았는데 그래도 공감은 하긴 하더라고요. 아. 예, 공감을 할 수 있는데 안 하는 케이스여가지고 저는 방금, 이해는 하는. 네. 예. 목소리 살짝 떨리는 것 같은데요? 아 아닙니다. 아닙니다 하는데 약간 좀 떨렸는데. 아닙니다. 목에 수분이 부족해서 지금. 그때에 비하면 진짜 플라이급 챔피언도 하고 그죠. 정말 대단한 것 같습니다. 방금 유지수 선수님이 말씀하시는데 군포 MMA 가 계신 줄 알았어요. 아 맞습니다. 그때 그 향수 아직도 잊지 못하죠. 다시 돌아갈 수 있다면 그 시절로 다시 돌아갈 겁니까? 그러면 꿀인데요? 왜요? 어떤 게 다시 이 길을 걸어와야 되는데. 아니 더 잘하지 않을까요? 오, 이거 진짜 찐의 대답이다. 진짜. 아, 이 기억을 지금 가지고 기억을 돌아가- 가지고 가는 거지. 아, 그럼 무조건 돌아가죠. 그러면. 그쵸. 그거 기억을 잃나요 혹시? 기억을 잃어야죠. 그럼 안 나죠. 아 그럼 절대 안 납니다. 아 왜냐면 지금 라이프랑 비교했을 때 수영이 형의 최대 고민은 그거였던 것 같아요. 아 내가 UFC를 언제 가지? 이게 최대 고민이었고 반대로 저는 아 내가 프로를 언제 데뷔하지? 이게 최대 고민이었거든요. 그때 UFC 간다고 생각도 못했어요. 사실 꿈은 꿨지만 네. 정말 이게 이뤄질까 네.
그 어떤 기회로 어떻게 갈지도 모르는 거니까. 그때 당시 뭐 RTU가 있었던 그쵸 것도 그쵸 아니고. 그쵸. 거기서 이제 뽑아줘야 가는 건데. 근데 이렇게 UFC 옷을 입고 출근하다. 아. 오! 주변에서 사람들이 막 알아보고. 그쵸. 그쵸 그쵸 그쵸. 아니, 사실 아까 적어놨던 질문지 중에 비슷한 내용이 있었는데 지금은 그래도 이제 뭐 블랙컴뱃 챔피언, UFC 선수 이렇게 됐잖아요. 네. 근데 옛날에 아까 말씀하신 대로 까마득히 안 보일 때 네. 거기까지 하루하루를 어떻게 버텨냈는지 어떤 확신으로 버텨냈는지 그게 궁금하더라고요. 그냥 킵 고잉이었는지 아니면은 아 근데 네. 항상 그런 건 있었어요. 네. 그 뭐 코로나가 터지고 뭐 체육관이 다 문을 닫고 막 네. 그랬을 때도 계속 방법을 찾으려고 했던 것 같아요. 그냥 포기하지 않고 뭐 힘내야지 누가 막 저한테 걱정을 많이 했었어요. 네네. 아, 수영 어떡하냐 이제 뭐 코로나도 걸렸고 뭐 체육관 문도 닫았고 너 이제 어떡할래 막 약간 이런 식으로 걱정을 해주는 분이 계셨는데 근데 그럴 때마다 이제 그냥 저의 무의식 속에 그냥 제가 근데 해야죠 뭐 지금 이 상황에 열심히 해야죠 일단 해야죠 네. 가야죠 이런 생각을 갖고 그냥 했던 것 같아요. 정말 힘들 때는 이제 감독님한테 네. 좀 에너지도 많이 얻고 감독님이 항상 좋은 말씀 많이 해주셨거든요. 네. 너 할 수 있는 애다 갈 수 있는 애다 이런 말씀 많이 하셔가지고 기회는 언젠간 온다. 근데 그 기회를 이제 잡을 준비만 해놓으면 된다라고 생각하고 하루하루 버텼던 것 같습니다. 네. 정말 제 네이버 블로그가 있거든요. 네. 거기에 보면은 진짜 네. 다 써져 있어요. 나는 언제 우와. UFC를 갈 수 있을까? 우와. 네. 거기, 그래, 거기 다 보면은 써져 재밌는 감성글 몇 개씩 있어요. 와 정말요? 우와. 그 시절 유승용의 감성. 그래가지고. 우와. 유수영 챔프로 되어 있는 블로그. 맞아요 맞아요. 와. 유승용 챔프. 아마 그게 제우스 챔프 되고 만든 거 아니에요 형? 아니야. 그때가 이제 바꾼 2018년도 때부터 있을걸? 와. 살아있는 기록이네요. 그렇구나. 네. 이 블로그 찾기가 좀 힘들어요. 그게 아는 사람만 알아가지고. 정보력으로 한번 찾아보겠습니다. 네. 제가. 거기 보면은 다 적혀져 있습니다. 야. 갑자기 뭐 상대가 바뀌었다. 우와. 며칠 만에 바뀌었었거든요. 그래서 상대가 바뀌었다. 그래도 이런 시기에 시합이 잡혔다는 거에 감사하고 준비하자 막 그런 식으로 막 혼자 대박. 썼었는데 그거 이제 보면은 가끔 힘이 나더라고요. 그러니까요. 그렇죠. 네. 아 오늘은 훈련을 이렇게 했다. 내가 언제까지 이걸 할 수 있을까 하면서. 바이퍼 선수님은 좀 어떻게 버티셨나요? 이 시간들을? 아 저는 근데 사실 좀 네. 속전속결이어가지고 힘든 네. 순간이 수영이 형에 비하면은 되게 없던 거예요. 저는 사실. 예. 저는 아마 제 21년도부터 이제 운동을 했는데 네. 딱 2년 좀 힘들었던 것 같아요. 딱 2년. 21년도랑 22년도 해가지고. 그래도 23년도부터는 인지도가 좀 생겨가지고 네. 도움 주시는 분들도 좀 생기고 제 스스로도 이제 데뷔를 했다 보니까 파이트 머니로 이제 생계 유지하고 좀 그게 됐거든요. 네. 그래서 저는 뭐 딱 2년 좀 힘들었던 것 같습니다. 야. 딱 준비하는 기간 동안만. 사실 예체능적으로 그렇게 짧은 기간에 생계를 유지할 수 있도록 그 돈을 버는 게 네. 쉽지 않은데 그렇죠. 많이 어렵죠. 뭐 운도 많이 따라줬고요. 또 주변에 좋은 분들이 있으니까 같이 성장해 나가는 것 같아요. 보면은 저희 관장님이 되게 잘 받아주셨거든요. 네. 그러니까 막 제가 운동 같이 한 첫날 만에 같이 밥 먹으러 가자 이러시면서 그때 뭐 처음 보는 사이인데도 불구하고 되게 잘 챙겨주셔가지고 그때부터 되게 도움을 많이 받았죠, 관장님한테. 그러면은 관장님 vs 유지스 선수님 아 이거 둘 중에- 엄마와 아빠의 싸움인데 둘 중에 누구의 영향이 더 컸다
하나 둘 셋. 관장님이죠 이게. 예. 중심을 딱 잘 잡아줬기 때문에 유저씨 관장님께서 그래서 관장님이 옛날에 저는 없었을 텐데 네. 한번 운동하다가 썩 나간 적이 있었대요. 아, 말을 잘 안 들어서 사람들이. 근데 그때 이제 또 수영이 형이 아 형 없으면 운동 못한다 살짝 이런 식으로 말해서 유저씨의 길을 끝까지 걸을 수 있던 거죠. 형 그만두면 저도 하겠습니다 막 이런 식으로 말했다고 하더라고요 수영이 형이. 바이퍼 선생님 진짜 솔직하시네요. 예. 깜짝 놀란 게 보통 이러면은 두 분 다 제 오른팔 왼팔 심장이죠 이러시는데 바로 할지 고민도 없이 나쁜 애는 아니에요 성웅이가. 아 근데 이게 그저 솔직할 뿐. 유저씨가 안 계셨으면은 네. 이렇게 수영이 형도 그렇고 저도 그렇고 이게 사실 리더의 자리가 진짜 힘든 거거든요 이게. 그죠. 네. 이 미디어에 보이지 않는 그 유저씨의 보이지 않는 손이 진짜 많이 저희한테 닿았기 때문에 이렇게 단기간에 성장할 수 있는 거죠. 확실히 관장님에 대한 리스펙이 있으시네요. 아 그럼요. 모카씨 같은 존재. 어, 유일무이. 예. 그러면은 유지수 선수님은 네. 그 관장님 vs 모태 선수님. 네? 관장님 vs 어떤 거요? 모태 선수님 말해줄까? 못디가 누구야? 어? 그 아까 영향력이 좀. 아 약간- 모카씨 같다고 모카씨. 아, 뭐, 예. 모카씨. 모카씨. 예. 아 너무 웃기다. 근데 진짜 관장님이 안 계셨으면 네. 지금 여기까지 아마 못 갔을 겁니다. 네, 이게 아예 없었을 거예요. 성웅이도 아마 그죠. 네, 없었을 거고 저도 없었을 거고. 이게 단순히 운동 티칭하는 걸 떠나서 이게 삶의 방향성 이런 걸 또 제시해 주시다 보니까 저희 선생님이면서도 이제 정신적 지주가 이제 같이 되는 거죠. 그럼에도 3초 만에 관장님을 골랐을 때 서운하셨습니까? 아니, 살짝 있었는데 근데 어쩔 근데 수 이건 없다. 인간의 그거는- 본능이에요. 아, 그죠. 그거는 네. 인정해야 된다. 아, 인정할 수밖에 없다. 두 선수님들 덕분에 또 관장님이 정말 좋은 사람인 거를 안 봐도 느낄 수 네, 있었습니다. 아 이게 미디어에 좀 진짜. 관장님 억까하는 분들이 많은데 네. 사람들 나중에 다 알게 될 거라고 생각합니다. 얼마나 대단한 사람인지. 아, 오늘 고생하셨습니다. 아, 고생했습니다. 아유 금방 왔네요. 예. 다음에 또 뵐게요. 네. 바이퍼 TV 화이팅. 피디님도 화이팅! 화이팅. 화이팅. 감사합니다. 화이팅! 네, 감사합니다. 유지수 선수님 화이팅입니다. 네, 감사합니다.